హాయ్ అండి, నమస్తే. వెల్కమ్ టు శాంతి కిచెన్. ఈరోజు రెసిపీ వచ్చేసి ఆనియన్ వంకాయ అనమాట. ఈ ఉల్లి వంకాయని ఈ విధంగా తయారు చేసుకుంటే చాలా బాగుంటుంది. ముందుగా పెద్ద సైజు 3 ఉల్లిపాయలని చిన్న ముక్కలుగా కట్ చేసుకోవాలి. అలాగే అల్లం వెల్లుల్లి కూడాను దంచుకొని వేసుకోవాలి. ఇప్పుడు కర్రీకి తగినంత సాల్ట్, మన కారం చూసుకొని కారం వేసుకోవాలి. పసుపు, అలాగే 1 స్పూన్ వరకు ధనియా పౌడరు, 1/2 స్పూన్ వరకు గరం మసాలాని వేసుకోవాలి. ఇవన్నీ కూడాను అంతా బాగా కలిసేటట్లు కలుపుకోవాలి. మన చేతితో బాగా కలుపుకుంటూ ఉండాలి. ఈ విధంగా అంతా కూడాను బాగా కలిసేటట్లు కలుపుకున్న తర్వాతను చిన్న వంకాయలని తీసుకోవాలి. లేతగా ఉన్న వంకాయలు, చిన్న వంకాయలు తీసుకుంటేనే కర్రీ టేస్ట్ బాగుంటుంది. ఈ విధంగా మనం గుత్తి వంకాయలా కట్ చేసుకోవాలి. కట్ చేసుకుని కొంచెం సాల్ట్ వేసిన నీరులో వేసుకోవాలి. అలాగే చిన్నపిల్లలు ఉంటే ఈ విధంగా మనము ఆలుని కూడాను కట్ చేసి వేసుకోవచ్చు. ఇప్పుడు స్టవ్ ఆన్ చేసి కడాయి పెట్టి ఆయిల్ కూడాను వేడి చేసుకోవాలి. ఆయిల్ వేడయ్యేలోగా ఇప్పుడు మనం కట్ చేసుకున్న ఈ వంకాయల్లో మనం తయారు చేసి పెట్టుకున్న ఈ ఉల్లిని అంత కూడాను స్టఫ్ చేసుకోవాలి. ఈ విధంగా అన్ని కూడాను తయారు చేసుకోవాలి. అన్ని కూడాను తయారు చేసుకున్న తర్వాత ఇప్పుడు ఆయిల్ కూడాను వేడయ్యాక కట్ చేసి పెట్టుకున్న ఈ వంకాయలను కూడాను వేసుకోవాలి. అలాగే కొంచెం ఆనియన్ కొంచెం ఎక్కువగానే కట్ చేసుకోవాలి మన గ్రేవీ కోసం. అన్ని కూడాను వేసి అలాగే కట్ చేసుకున్న ఆలుని కూడా వేసి మూత పెట్టి మగ్గనివ్వాలి. ఆయిల్లో మగ్గనివ్వాలి. ఈ విధంగా కొంచెం మగ్గిన తర్వాత వీటిని కలుపుకుంటూ ఫ్రై చేసుకోవాలి. వంకాయ అంతా కూడాను కలుపుకుంటూ కొంచెం ఫ్రై అవ్వాలి. అలాగే కొంచెం కరివేపాకు కూడాను వేసుకోవాలి. ఈ విధంగా పొడవుగా ఉన్న మిర్చిని తీసుకుంటే కారం తక్కువగా ఉంటాయి కాబట్టి బాగుంటుంది మధ్యలో తినడానికి. అలాగే ఈ మిగిలిన తర్వాత ఈ కొంచెం ఆనియన్ కూడా వేసుకోవాలి. మిగిలిన ఆనియన్ కూడా వేసి ఒక పెద్ద సైజు టమాటాను ఒకటి, చిన్నవైతే 2 టమాటాలను కూడాను కట్ చేసి వేసుకోవాలి. ఈ విధంగా మనకి వంకాయ అన్నీ కూడాను బాగా మగ్గాలి. కలుపుకుంటూ ఫ్రై చేసుకుంటూ ఉండాలి. ఆనియన్ కూడా కొంచెం ఫ్రై అవ్వాలి. ఈ విధంగా అన్నీ కూడాను బాగా ఫ్రై అయిన తర్వాతను కొంచెం చింతపండుని, చిన్న నిమ్మకాయ సైజు అంత చింతపండుని తీసుకొని చింతపండు రసం వేసుకోవాలి. అలాగే కొంచెం నీరుని కూడా వేసి అంత ఒకసారి కలిసేటట్లు కలుపుకొని మనం వీటిని ఉడికించుకోవాలి. సిమ్లో ఉంచుకొని ఈ కర్రీ ఉడికించుకుంటే బాగుంటుంది. కర్రీ అంతా కూడాను గ్రేవీ అంతా కొంచెం దగ్గరికి అవ్వాలి. ఈ విధంగా మధ్యలో ఒక్కొక్కసారి కలుపుకుంటూ చూసుకోవాలి. ఈ కర్రీ టేస్ట్ చాలా బాగుంటుంది. అన్నంలోకైనా చపాతీకైనా సరే చాలా బాగుంటుంది. వేడివేడి అన్నంలో తీసుకుంటే చాలా బాగుంటుంది. ఈ విధంగా అంత దగ్గరికి అయిన తర్వాత మనము స్టవ్ ఆఫ్ చేసుకోవాలి. చాలా ఈజీగానే తయారు చేసుకోవచ్చు. దీనికి కాంబినేషన్గా పప్పును తయారు చేసుకుంటే, నెయ్యి పప్పును తయారు చేసుకుంటే చాలా బాగుంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేసుకుని మరిన్ని మంచి రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని. థ్యాంక్ యూ ఫర్ వాచింగ్.